준희 방에서 준희 장난감이랑 사진들 보는데 미칠 것 같았어요. 당신이 그랬잖아요. 준희 엄마보다 아빠를 더 좋아했었다고. 그런 아들도 기억하지 못하는 아빠가 되고 싶진 않았어요. 어떤 게 좋은 아빠인지 알지도 못하는데. 이젠 만날 수도 없다는 게. 우리 준희 당신이랑 있을 때면 더 많이 웃고 더 많이 행복해 있었어요. 준희한테 해주고 싶은 게 너무 많았는데. 내가 자기를 얼마나 사랑하는지 한 번도 말해주지 못했는데. 준희 당신 마음 다 알 거예요. 아빠가 자기를 잊지 않고 기억해낸 것만으로도. 우리 준희. 우리 준희. 미안해요. 이제야 기억해내서. gt. team 아멘